여기는 대한민국 경기도 부천시 고강동 소지 장성 목장성이 딱 버티고 산을 지키고 있습니다. 여기는 고강동 선사유적공원 내에 있는 등산길 주변에 있습니다. 옛날에는 천하대장군, 지하여장군 하면서 동네 어디마다 장성을 본 기억이 나는 것 같은데 요즘은 많이 좀 사라지고 어쩌다가 이 장성을 볼 수가 있습니다. 장성의 그 의미에 대해서 이 동영상을 보시는 분들은 한번 인터넷 검색도 해보고 장성의 그 연위에 대해서 좀 공부를 좀 해보는 것도 흥미 있는 일이 아닌가 싶습니다. 심심할 때 심심풀이로 한 번쯤 검색해보는 것도 의미가 있겠습니다. 오늘이 2024년 5월 21일 5시가 되어가고 있습니다. 남은 하루도 건강하고 즐거운 하루 되시길 바랍니다. 감사합니다. 가까운 이렇게 숲속을 거닐 수 있는 거가 참 환경이 참 축복받은 환경이라고 위안을 해봅니다. 감사합니다.